인공관절로 산재 승인이 유리한 직종은 1번 건설업 종사자, 2번 용접공, 3번 정비공, 4번 배관공. 반월상 연골파열은 무릎에서 충격을 흡수하는 연골판이 찢어져 손상된 질환입니다. 무릎 관절의 무리한 행동과 과도한 충격이 원인이므로 취미생활 등으로도 발생할 수 있습니다. 무릎 관절을 많이 사용하며 물건을 나르는 직종에 근무한다면 산재 승인에 유리합니다. 그러므로 무릎을 많이 사용한다면 위의 모든 직종이 산재 승인 받을 수 있습니다. 기타 문의사항이 있으시면 메인 페이지나 helpnomu@gmail.com으로 연락주세요. 감사합니다.